চিন্তা করো, বেইল কতখান অইলো, নবাবর ঘুম ছাড়ের না, তানর ঘুম ছাড়ের না। কিতা রে, উঠলে নি রে? ও আন্দাজর গুছা উঠের, আইজ কইলা দিয়া নিয়া পানি ঢালি দিমু এক কইলা। চিল্লাও কেনে? বেইল কয়টা বাজে দেখলে নি? বেইল যটা বাজক, কুড়াল ইখান কানো পাইয়ার না। কুড়াল দি কিতা করতে ঘুম থাকি উঠিয়া? পালঙ্গ খান কাটিতাম। দূর, দূর। পালং কাটিতো। পালং কাটিতে কি একদিন আর দরু ফাড়ার নামে বাগ নাই, কুড়াল দিয়া পালং কাটিলি। না, পালং ইখান যে বড়, ইখান অত বড় রাখিয়া কিতা করতাম? আস্তা রাইত করি ইয়ে কোনো কুল মিলে না ইখানো। ও হারামর হারাম, ইতা কিতা মাতে আল্লার দুয়াই দে, পালং কাটিতে কি দে? তুই কাটিতে করি বান্দাইছি নি? তুমারে বাঙ্গাইয়া কওয়া লাগবো নি? বিয়া করতাম ইখান বুঝো না নি তুমি? বয়স অইছে আমার, প্রত্যেক দিন আলুর দাম বাড়ের, আমার বয়স বাড়ের না নি? ও, ওটার লাগি নি, ওটার লাগি নি রুঙ্গি দের। কিতার লাগি দিত তে? ও, তুমি তো ইতা খিয়ালো নাই। আমি কিতা কম আটা কাটা করিয়া নি আর কম সাইয়ার নি? আমার খিয়াল নাই নি? আমার হুশ নাই নি? ইতা গাছ আড়া তুকানি মিলতো না। গাছ আড়া তুকানি। কিতা করতাম তে, যেটা কান থাকি এনে তুবাই যায়, দিলাইতাম নি? দিলাইতাম নি? ফকিরর ফুড়ি অইলে আনিয়া দেও। ও, দুই দিন বাদে আবার গে গে করতায় আর দিয়ান দরবার করতায়, ফইল করতায়। আমার লাগি ফইল আনজিতা। আমি ইতা কুনতা জানি না। তুমি জো করিলাও আনাইলে আমি তুতা করিস না, তুতা করিস না, মুখ দগি যা, মুখ দগি। ঘুম থাকি উঠে বাই মুখে আরম্ভ করি দিছে কুড়াল। জীবনে একদিন দরু ফাড়ার লাগি কুড়াল তুকায় না। আইজ পালং কাটিলিমু আমি দুজনে, আইজ দুজনে। শব্দে আর দিস না পালঙ্গো, শব্দে আর দিস না কইলাম, আত কাটি ফালাই দিলাম। যাও, যাও গিয়া মাতো, যাও। যাও। রাইত পাইতে তান লাগি গেছে আরেক দরবার। কাজর নাই কাম। কামে কাজে যায় না, কুন্তা না, সল্টুর লাখান সারাদিন খালি ফাকানি আর খাবা। এই 9টা বাজাইয়া ঘুম থাকি উঠের, ঘুম ছাড়ের না তানোর। চিন্তা করি যায়নি, হারামর হারাম। কি আন্দাজর মাত মাতের, রোদির মাঝে এখন বুড়া বেটা, তুমি এখন কানো যাইতায় কও? ও বাঙ্গই নগুনরে পাইলে কিবা আইজা একটু আসান অইলো নে। আইজকু রোদর ভিতরে তার কইনা বেটি লাগে। হারামর হারাম, কি আন্দাজর রোদ। মন মুজাইয়া রে, দিল মুজাইয়া, মুর্শিদ নিজের দেশে। হায় রে, হায় রে। আজকে না, আজ করতো না, কোন এখন, কাইল তো কিতা দিন ঠাটা করতে রইদে। একটা বেটে, বেটে। আসসালামু আলাইকুম। আলাইকুম সালাম। বাঙ্গই নি, ইয়া আল্লাহ রে ভাই। ভালা আছো? বাল্লা, থাকতায় কিলা, থাকতায় কিলা। ই আন্দাজর গরম ফালাইছে দেখরায় নি। ওই, ওই, এর মাঝে বড় জ্বালাত আছি রে ভাই। ও তোর কবরে যাইতাম আছলো এখন। মোর কবরে নি? ওই। ইয়া আল্লাহ। তুইও ইউদানে বাদানে এখন বাড়ি গেলে দেখি বাড়ি। ও, গেছলাম বাড়ি। ফুড়িও গুলো, ইতা না, ইতা যৌতুক, যৌতুক, ইতা দালিদ্র ইতা দেইন না। ইতা আমি যেটা পাইতে যেতা, ইতা যৌতুক নাইলে দেইন না, তোর লাগি আমি আর পারছি না। আচ্ছা, দরকারি মাত এখান। কইনা বেটি এগু লাগে, অখন তখন। আছে, আছে, অখন দিলাইমু। কার লাগে জিকাইতে নানি? তোমার লগে নানি? দূর, দূর, আমার ওটা বয়স অইছে নি আবো। আর কখান করতাম, কখান করতাম। না, আমি কই তোমার তো আবার বছরে বছরে আমার নাতি যেগু আতর আলী, ওগুর লগে হারামে কিতা করে আইজ জানোস নি? ঘুম থাকি উঠিয়া বাই মুখে কুড়াল তুকার। হে বুলে ও ইয়ো করতো, তার পালঙ্গ খান বুলে ছেলি বাড়িতো। লাকড়ি নানি বাড়ি? দূর, লাকড়ির লাগি নি। আই দে হাটা, আমি তো ওখান কই, সারা বরস যায়গি, সারা জিন্দেগি গেলগি, কুড়াল আতো লইয়া দরু দুকসা পারে না, ছেলি দুকান পারে না, আইজ কয় পালং কাটিলিতো, কুড়াল দিছে দাইয়া। কিতার লাগি কাটিলিতো? বুঝবাইতায় না নি কিতার লাগি? বুঝবাইতায়, তুমিও এখন একবারে আর আউগো অই গেছো দেবো না। ও হো। ও জ্বালায় ভাই। ও, এখন আইজকুর ভিতরে কইনা বেটি এগু লাগে। কইনা বেটি তো আতো তোমার আছইন। তো পয়সা করাইবো রাখো। দেখি যাই কানো আতো। আতো বলে তো মনে করো আমার এটা একটা ও কথা। আচ্ছা, না আমি কই আতো লইয়া কইনা বেটি তুই কিলা ঘুরস। হ্যাঁ, না। আচ্ছা যাও, বেশ ভালা অইছে। এখন কইনা বেটি এগু লাগে। আইজকুর ভিতরে তুই আমারে মিলাইয়া দে, যেলা অউক না কেনে রে ভাই। এটা একটা আলাদা একটা ভিজিট আছে ঠাকু ভাই। এটা মনে হয় দিনে দিনে করলে এটা বেশি অই যায় আর ভিজিট। ভিজিট কি মানে বাজেট, বাজেট, পয়সা আর কি। পয়সা, পয়সার লাগি তে আল্লার দোয়াই দে, এলকু দিতাম নায়। আগে বিয়া অউক, বাদে পয়সা। ইতা আমি অতটা বুঝত পাইয়ার না। আমি দেখা তুকাত যাইতাম পারতাম না। তুই দেখিয়া যেলা অয় না কেনে, ইগু কিতা আমার একলা নাতি নি? ও, ঠিক আছে, মাত তো আছে। এখন এক কাম করো, মনে করো অই গেছে বিয়া। আচ্ছা। তুমিও বাড়ি যাও, আমি যাই বাড়ি যাইমু। তোমার খরচ আমি আইয়ার, যাও। মাত মাতিয়া অয়, আমি ও মাতিয়াও আজম আইয়ার, যাও। দেরি করতে না। দেরি না, আজকে আঞ্জার দিয়ে বিয়া লিম, যাও, ওই দিস। হাছা কইতে তো। পয়সা কিন্তু রাখো ভাই, রেডি করি। আমারও বাড়িত সমস্যা। বুঝছি, পয়সার লাগি রইতো না, পয়সার লাগি রইতো না। ইয়া দে, যেসা কালা সুটোর ফুড়ি হোক, যেসা হোক, খালি কইনা বেটি অইতো। আমার না, ও তো হুয়ার বাড়ি যাই আমি, বাবু দেখে লই, তুমি খালি যাও, আমি যাই। আচ্ছা। আসসালামু আলাইকুম। পয়সা কিন্তু আমি ফিরিয়া মাতে, যা, যা, যা। মুগরিবর আগে আইজ আমার, আলাইকুম সালাম। মুগরিবর আগে কইনা বেটি লাগবো, আর নইলে আইজ বাড়ির জাগা অইতো না। আল্লাহ, ই আন্দাজর রইদের মাঝে চিন্তা করতরায় নি। বাঙ্গইন অগুর কথাবার্তার দাম নাই, কিতা করে। এই আইবে নি রে, আচ্ছা, আচ্ছা। আচ্ছা, আল্লাহ যেবা করে, যাইয়ার গিয়া। আল্লাহ হাওলা, আল্লাহ তোর হায়াত দেউক, আল্লাহ হায়াত দেউক। হালার হালার, বাড়িত কুড়াল এখান নাই। তিন বাড়ি ঘুরতে ঘুরতে কুড়াল বার করছি। আইজকুর ভিতরে যদি বিয়া করাইন না, পালং কাটিয়া টুকরা টুকরা করি ফালাই দিমু। হালার হালার, কইনা নিদিন দিতা না। ওই বাঙ্গইন নি রে? কিতা? ইবা আজকে বা। কিতা বা? এই, উবা। উবা বেটি, এই বে, উবা, উবা, যাইতা। এই, এই। এই। যাইতা, দৌড়াস কি? দৌড়াস কি, উবা। ও, হাওলা, হাওলা, কিতা রে বাবা? কিতা অইছে? খোদার কসম, আমি কিচ্ছু করছি না রে বাবা। খোদার কসম। কি কাঁপস কিতে? তোরে দাদা কুন্তা কইছইন না নি আবো? কইছইন, কইছইন। তুই তোরে মাত। কইছইন, কইছইন। কিতা কইছইন? কইনা বেটি দেখতাম, আমি যাইয়ার, অউ মাত্র বার অইছি। আবো উবাত নি? ও দেখ, কুড়াল লই আইছি, তিন বাড়ি মাগি আইছি, কুরবানি দিলাইতাম, জুয়া ও আমার পালঙ্গ খান। দৌড়ে যা, কইনা বেটি, বেটি বাহর। আসসালামু আলাইকুম। আল্লাহ, অত গরম ফালাইছে। ও মাই, ও শতরুন। শতরুন গো। হ্যাঁ বা। ও, ওয়ালাইকুম সালাম। ও বাড়িত আছি। কই থাকি বা? ও বাদে এরম বড় বড় কিছু নাই নি। তেরো বার হরি যাও। কুড়ি করে ডাকিলাম, গেল খালো। বাবু। হরি যাও। বাবু। উফ। কান থাকি আর আয়? ও, বিশেষ করি তুমার লগেউ মিলাত আইছি, বুঝছো না নি? আমার লগে? আচ্ছা। আর দাবি এখানো মনো করো করলিছি, দাবির জাগা হিসাবে। দাবি? কথা এখান আমি দিলাইছি এখানো, বুঝছো না নি? অউ ব্যাপারে মাত আইছি। ফুড়িয়ে তো বিয়াল্লা। ও। বিয়া অইতায়। দিতাম তো, বালা জাগা পাইলে। বালা, আমি কুনু বাঙ্গইনে কুনু বাদ জাগা দেখানি, বালা জাগা দেখা। জানো, তুমি জানো তো আমার খাসলত, আমি কত প্রায় 1.5-2 হাজার বিয়া দেবাইলছি ইনশাআল্লাহ। তে, যেদিন তুমিও রাজি থাকো, তে বালা এক জাগা এখান আছে। জাগা খান তা খানো রে ভাই, কস না আমারে তুই। জাগা আমরার জোর, ঠাকুভাই দিনটা তো। ফুবরগাঁও ঠাকুভাই নি? ওই। আচ্ছা। ও মখা কিতা কইনার গাঁও গাঁও। তো তান নাতি এগু। ও। খুব বালা ফুয়া, সিধা সাদা। তে খাটিব। তে আমি তুমার আমার ফুড়ি এগুর মাত হুনছি, আমিও দেখছি না। তে একদিন স্কুলো তিরি মিরি দেখছি, তা বুঝতে পারছি না। আবার ডাক দেও না। দেখিলি। ডাক তো দিতাম, ঠিক আছে। আছে নি ভাই, ডাকি আর দুই তিনবার ডাকিলাম, পাইলাম না। ও শতরুন। ও মাই খানো গো? খানো যে যায়, কিতা যে করে। ওয়া চাই। বাবার বেড়ি, বেড়ি নি আছে কিনা খানো? ও, আছে অনো কোনো জানি, তাকর উপরে মনে হয়। ওগুন তাকর কুলিত রাখা মনে হয়, মাই, ওগুন তে আনো না বাবার লগে, যা আছে। আনো। মাশাআল্লাহ। মাশাআল্লাহ। ও বড়ি। হ্যাঁ। বুঝছো নি? সুন্দর। মাশাআল্লাহ, সুন্দর। জো করি। ও অইলে বিয়ালে আনতাম, কি ওরা বিয়ালে লাগে। ইতা কিতা করো ভাই? অত উড়াউড়ি করে কেমনে অইবো কও চাই? কুনতা তুমার দেওয়া লাগতো নায়, কুনতা লাগতো নায়। ইতা প্রভাবশালী, প্রচুর টেকা পয়সা। ঠাকুভাইরে তো চিন্তা না, কইতাম কে দেখরায়। পয়সা কড়ির মাত নায়, গাঁওর তো কমসে কম মুরব্বি দুইজন তো কইতাম। ইতা মুরব্বি টুরব্বি তো বাদ দেও, কিচ্ছু লাগতো নায়। ঠাকুভাই কিতা আস্তা পরগনার মুরব্বি, এ বেটা একলা 100। আমি তো আর আছি বাঙ্গইন, তুমিও তো মুরব্বি কম নায়। ও আমরা চলিমু। আর এখন আজান অই যাবে, আমি যাই আর কি। আর তুমি ফুড়ি এগুরে আজাইলিও। আচ্ছা, যাও তো ওরে অন করায় ভাই। আমিও দাবি অখন আমার, আমি জানি তুমি আমার কথা ফালাইতায় না, তে আই। আসসালামু আলাইকুম। আচ্ছা, ওয়ালাইকুম সালাম। ইয়া আল্লাহ, কিতা যে করতাম। এমন বেরিয়া ধরলো মানুষটা। উফ। ও ভাই, বাচ্চাটা দে গো ভাই। আল্লাহ, ওই যে, ই হারামি গু খানো গেছে। কুড়াল লইয়া খালি দৌড়াদৌড়ি করের, কুনবায় কুন কাম গোটানি। আমারে পাইলে আর কুনবায় কিতা। এই, ও ভাই, ও ভাই, হারাম চিল্লাইস না, ও ভাই আয়। ও ভাই, ও ভাই আয়। ইনো কিতা করে চুরর লাখান? তুই মাতিস না, ও ভাই আগুয়া। সালাম আলাইকুম। আলাইকুম সালাম, কিতা অইছে? গটাই দিছে কাম। কিতা? পয়সা দিলে আগে। পয়সা দিলে। পয়সা নিবে, কিতা করছো তো কাম? ও তো আজকে বিয়া। মাশাআল্লাহ, অইছে, বাঁচাইছো। তিনটার আগে বিয়া অইছে। ওই, ও কুড়াল এখান লইয়া খালি ঘুরাঘুরি করে, সাইডো বায়ো লুকালুকি করিয়া দেখরে নানি। ও বিচারও দিতাম মনে করিলাইছো। আমারে অত বানা কুড়াল আমার গদনা ধরিয়া, কয় কাটিল তো। হে? কাটিল তো। ওই, কত মাঝখানো আমার সবতা শেষ বাদে আমি বলে বলে বুঝাই বুঝাই দিয়া আইছি। এগু বড় আলুয়া মানুষ এগু, বুঝছো না? ওই, জানোস না তো, ইগে দাদা বাদা মানতো নায়। যদি কুড়াল দি মারি দে আলুয়া, এগু সেট মারি দে যদি। তখন করো নি? কে জানে গরো নি কি বারে নি? আমি আইছি, আইয়া। আমি যাই, তুমি 3টার সময় আইও। 3টার সময়, 3টার সময় আইও, আমি থাকমু। চূড়া দম লস না। তুই মাতখান কইয়া গেলে অনে ওগুলো। না, না। আসসালামু আলাইকুম, আমি যাই, তুমি 3টার সময় টাইম হইতে আমার, আমি জাগাত থাকমু, বুঝছো নি? ও, 3টার সময় নি? ও, এখন ভাই আইবো, আল্লাহ যেবা করে, গিয়া কইলে সাহস করি যাইতাম কি সামনে? যদি কুনটা করে, ওরে কুড়াল এখান লইয়া খালি গুড়াগুড়ি করে। খানো দে। ও এত রাত। কিতা বা? ও ভাই গো, দামদর বাড়ি থাকি আইন না? না, ও তো আইবো, আমি ফোন করলাম, তারা আইরা। ও আই গেছে বেলতে না গো। কিতা মাতো রে বেটা, ও আইবো, কত সময়টা গিয়া হারলো। না, বাক্কা জাগা তো। না, মিস করবা রে ভাই। ও কিতা হো, বাঙ্গইনে কোনো মাতিয়া এখনো, মিস যাবো ওই জন্য। মিস আর লাইন নাই। দেখিও রে বা, গরিব মানুষ আমরা ন। আমরার ইজ্জত লইয়া টানাটানি করিও না। আল্লাহর দোয়াই তোমার। ও মানে চিন্তা বো, ও আইবা, ও আইবা। মেসাব অছা দিকে আব্বা আইন না। আনছু না, আনবায় নি করছু না কিতা? মেসাব নি? মেসাব। ও, মেসাব লাগে না, আমি ওই 102 খানো পড়ি গেছি। আমি ভারি। সঠিক গুলো, সঠিক গুলো। হ্যাঁ, এটা কিতা হলো? ও তো আইছো, ও আইছো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ঠাকু ভাই। বউক্কা, দামান বেটা, ও ভাই, ও বা, ও ভাই। ইন্না, আমি ইনো বইতাম নায়। কি গুদবাড়ি বইতায় তে? খানো বইতায়? অনো তো বইতায়, সারায় বুঝা বার চাইতরা অনোতে। তুমি আর আলেদার এখান কিতা নি? আও। ফকির মানষর লাখান বইতাম নি। তো তুতার না। এই কাটা কই গো? দামান বেটা বই যাও। বউক্কা। কিতা বেটা হর? তোমার আর ফুড়ি নুড়ি নাই নি? বড় বাবা নি যাই অনো। কিতা বেটা ভাই গো? অত বেফাইসা দামান, শরম হায়া কুনতা বুঝে না। খানো নিছত রে বাবা, আমার ইতা কছাই তুই। না, ইতা কিছু, ইতা অত সিধা সাদা কিছু, তোর দিও না, চিন্তা করিও না, বও, বও। আর মাত বাড়াই লাভ নাই। এখন বাকি কাম কিতা করার ওখান ওই, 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 বও, বও, খানির ব্যবস্থা করো। যে, ঠাকু ভাই, কিতা করতায়? আর করতায় কিতা? ওই তো, গিয়া উয়া ফড়াই দিতায়, না কিতা? ইয়ে দে। তোরে আইতে সময় কইছি না নি, কইছি তুতাখান সাবুত করিলা, যে জাগানো যে সাতা মাতি দে। কিতা করলাম তে আমি? কিতা করছত? মাতিস না, আর মাতিস না। ও বেটা, ওই রাগ গুছা করিও দিও না, তো বয়স কম বেটা, বুঝছো না নি? জি না। বয়স কম। ও ঠাকু ভাই, খালি আপনার বায় চাইয়া, আর আমার বাইঙ্গনর বায় চাইয়া, আমি আর বাদ দিলাইলাম। এখন আমি বিয়া করতাম না। ও, কেনে? সুন্দর আছে। তোমার চয়েস বুড়া অইলেও বাদ না। তুতা করিস না, তুতা আনামাতি বই। ও ঠাকু ভাই, আরম্ভ করিতাম না ইতা। আরম্ভ করতা কিতা, জিকান লাগে নি? আল্লাহ রে। কবুল, কবুল আমি। কবুল। ইরে তো দেখ, বিপদ রে ভাই, কিতা? ও বাইঙ্গন, আমরার মেইন কামো যাও। ওই, ওই, ইটা ওই। ফাইবাগিল মাতিয়া লাভ নাই, সময় নষ্ট লাভ নাই। কাম কাজ আমি করতাম না, দাদা, আমি কাম করতাম না। দূর বেটা, কথা বল না তোমার, কি করা? আল্লাহর দুয়ারে রে বাইঙ্গন, আল্লাহর দুয়ারে, আমার আর বিপদ আনতে বাড়াইস না। তোর পা ওখানতা ধরি কইয়ার। মেসাব আইতা না, আমার ওখানতা কুনু মন্তে খালি কামখানতা আদায় করিয়া। আচ্ছা। মেহমান লইয়া যাও রে বা। ওই, বেজাল বাড়াইয়া লাভ না, নাই। তা গো, মগজ ট্যাঙ্ক অই যায়। ওই, ওই, হাডামর হাডামর। আচ্ছা রে বা, আইজকু লাগি আল্লাহ কাছে। আচ্ছা, কুনু খানির ব্যবস্থা করছো নি খাবার উবার? এ কুত্তা। কুত্তা উত্তা, কুত্তা খাই না আমরা। দমলো রে বাবা, মাতখানতা ফুরাইতে দেও। নিছে কি? পারছি না আনতাম। ও। বাদে তোমার কুত্তায় নিছে। কিতা নিছে কুত্তায়? মুরুগ নিছে। ও, আচ্ছা, মুরুগ নিছে। আর বাদে তোমার চাচিয়ে ওটা হেদল চাটনি দিয়া খিচুড়ি ওগুলা ফাঁকাইছে। আচ্ছা, ইটা বাদ দেও, বিয়া করাইলাও আমারে, বিয়া করাইলাও। সময় নাই আমার, যাইতাম গিয়া। ঠাকু ভাই, খালি আপনার বায় চাইয়া। কুনতা মাতিয়ার না। তান বায় চাইয়া না, আমার বায় চাইয়া। আমারও দামান বেটার বেফাসায় বুয়ার অবস্থা দেখো না। ফাউয়া টাইয়া তো মাইয়া বউ না সুন্দর করি মানুষ লাগান। বিষ করাইলা বইয়া। বিষ করে। যাউক, মাত লম্বা করি লাভ নাই। বাকি কাম আগুয়াই। ওই বাঙ্গইনরে কইয়ার, কইয়ার বিয়া মনে কয় ফড়াইলে ভালা অইবো। তে ঠাকু ভাই আরম্ভ করি দিয়ার। ওই আল্লাহ দিলে আরম্ভ করি দেও, বিসমিল্লাহ কইয়া কিতা করবায়। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। মহাকাউরি নিবাসী আব্দুল সত্তারর ছেলে, ঠাকু ভাইর নাতি, মোহাম্মদ, কিতা নাম তার আসলো? আতর আলী, আতর আলী। মোহাম্মদ আতর আলী। একটা মুরগর ছাও, একটা ছাগলর বাচ্চা, আর 10 GB internet data সহ আরো 27,000 টেকা নগদ দেনমোহরে। আমারে উকিল পাঠাইছইন তুমারে কবুল কওয়ার লাগি। তুমি কবুল কইছো নি? খ, খ, খ। ইতা মুখ দি কইছো নি? কইছে না তো, মুখ দি কইছে না, খালি লড়াইছে। অইছে, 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 অই গেছে। কবুল কইছে, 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 মাথার দিকে কই দিছে। কইছে। বুঝছত নি তুই কইছে? হুনছি না, মাত, কথা, কথা করছে, হুনছি, অই গেছে। আচ্ছা, আচ্ছা, অইছে। ওই মুখ দি কবুল। মন থাকি কইছে। আমি কবুল, আমি কবুল। আচ্ছা। আমার কওয়া লাগতো না। তারে ফড়াইলাম। লাগতো না। দূর, দূর। একতরফা বিয়া অয়নি, হুনর না মাত। কইনারে ফড়াইলে জামাইরে ফড়াইতে লাগে না নি? আচ্ছা, ফড়াইলে। আচ্ছা, ঠাকু ভাই, আল্লাহর কাছে দরবার খানতা করো না। দরবার না, দরবার না। ফড়াইলাম, ফড়াইলাম। ফড়াইলাম। ফলতিপুর নিবাসী মোহাম্মদ মকদ্দস ভাই, মকদ্দস আলীর অতি আদরের একমাত্র মেয়ে শতরুন বেগম, তাইন আমারে উকিল পাঠাইছইন। তুমি তানরে বউ হিসাবে গ্রহণ করলায় নি বা কবুল কইলায় নি? ওই, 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 গাড়ি ছুটাইয়া দেও আমারে, দাদা, এখন। দূর, দূর, কবুল হ, কবুল। কবুল। কবুল, কবুল। হাদাম, হাদাম, কইয়া দে, দে, বাঙ্গই। তে, এখন তো বিয়া শাদি অই গেছে, দোয়া এখান করিলে মনে ভালা আছলো না কিতা? কইয়ার দিও, কইনা বেটির বয়স কম, বুঝছো নি? পুলিশ টুলিশ যদি আয় আর, ও আর ডর। তে আমি কই দৌড় দৌড় কইলে খানি আর ইতার চিন্তা করি দিতাম। খাওয়া দাওয়া শেষ করিয়া, ঠাকু ভাই মাল সামান ফাটাইয়া দিয়া। উবা, খাইমু বাদে, বাদে। ও দাদা, আমার যে মুতে ধরছে। মুতিতে নি? ওই। ও, তোমরা মুতাল কানো রে বাবা? ও, আমি তুকাইয়া বার করমু, আমি তুকাইয়া বার করমু। আচ্ছা। ও ভাই যাও, ও ভাই যাও, ও হাদামর হাদাম, পথ তুকাইয়া পান না। অনো ও কুলুফর দলা আছে। ও ফুব্বা তো টুরকিত মনো, টুরকিত নানি রে বাবা। ও, টুরকিত আইবো। দলা আছে, টুরকিত। আমার বেটার বয়স মনে হয় একটু কম। ওই বয়স কম, বুঝ কম, বুঝ কম, বুঝ পাইবা, বুঝ পাইবা। ওই যা, তুমি ইতা চিন্তা উন্তা করিও না, বুঝছো নি? দাদা তো আছি। আর যেন আখতেও আমি ঠেলাইয়া আগুয়ানি লাগে, বুঝছো নি? ও ঠাকু ভাই, একমাত্র তোমার বাসাইয়া রে বাপুরি গুতা, তোমার হাওলা করি দিয়া। আমার হাওলা না, আল্লাহর হাওলা করছো। ও তো আগে আল্লাহ। ওই, ওই কিতা করবায়? ও বাঙ্গন দি কইয়ার। কইয়ার, ও ভাই, আগুয়া হুনি যা। চাও এখন ফিরিস দিল, হইলো না বো, বিয়ান থাকি আইয়া বই থাকলাম। খুব আদালির ধরন না হইলো। ঠিক আছে। যে চাও, চাও, দেখো, আমার বেটা এই খানা দিলা, ও আইনা কত মিডিয়াম। চা তো খাইলি ভাই। খানো রে। দামান বেটা। এ, ও খানি কিতা ব্যবস্থা করে আনিলাও ভাই আস্তে আস্তে। ই হারামিগু কিতা বাগি গেল না কিতা রে? গে পুলিশ বড় ডরা, হ্যাঁ? ই পুলিশর কথা কইতে তার মুখে ধরে লিছে। ই কিতা কও? আমার কত সময় লাগে তোমার পেশাব করি আইতে? আমার তো একটু সন্দেহ অর রে বাঙ্গই। ই যে পুলিশ ডরায় না বাগি গেল। আল্লাহ, মাহমুদ কোন যাও, বাইঙ্গন দেখো রে বা, যাও, যাও। তার নাম? ই কি বড় ডুবাইরা আমার? আতর আলী, আতর আলী। যাইতাম নি আমি? তুমি আর গিয়া পাইবায় নি, বাগি গেলে আর খানো পাইতায়। আচ্ছা, তুমি এক চক্কর বার দেখিও, যাও। যাও। দেখিও, দেখিও। আল্লাহ, দেখুন বিপদো ফালাইছে। কি রে বা? অত সিধা সাদা তোমার রক্ত দিতা কে মানে জানতো? ও হারামি যে পুলিশ তো তাই পুলিশ, ও তুই যে কইছ পুলিশর মাত, ও কিবা ও নো বারোটা বাজাইছে। তুই যে, ও আল্লাহ, তুই যে ও বাইঙ্গন, ও ঠাকু ভাই, আমার বড়া ডুবছে, দামান নাই। ইতা কিতা কও? আর কিতা কইয়া দেখো গিয়া দামান নাই। যেখান কইছিলাম রে বাইঙ্গন খান, বারোটা বাজাই দিছে। আর কিতা করা? তখন আমি কিতা করতাম? ও বাইঙ্গন। আমি কিতা করতাম? আমি যে কইছিলাম তোরে, ও যে পুলিশর কথা কইছো, তো ডরাইয়া গেছে কি? ইতা আমি কুনতা বুঝাইয়ার না। বাইঙ্গন তো বিয়া করা লাগবো, আমার ফুড়ি জীবন নষ্ট। ও, কিতা কও ঠাকু ভাই? আমি আগে দোকানওয়ালা গেছি, আমি ওখানে তোর সামালতে পারি না। কুকুর মার করার ঠাকু ভাই, বাড়িতে আমার এই বিপদে শোনা ভাই, শোনা ভাই, ঠাকু ভাই। এখন তো আজ নেই নানি কুনুগা, আমি বুড়া বেটা কত গোছাইতে, আমার জীবন শেষ খালি বেটির বিয়া করতে করতে। ইতা তো আমি কুনু ইচ্ছা করি তুমরা গোছাইয়ার নি। তুমরা কেনে জানি শুনি আমি গরিব বেটারে আমার এই নষ্টটা করলায় কও চাই। ও ঠাকু ভাই, আমি কুনবা যাইতাম? তুমি এক কাম করো রে বাবা, ও আমরা ইন্দারার ফাটে দি যাও গি। বাইঙ্গন, যা করার তুমি আমার এই মুহূর্তে করি দিয়ে যাও। আমি আর সহ্য করতাম পারছি না, ফুড়ি জীবন নষ্ট আমার। ও ঠাকু ভাই, তোমার তো বউ নাই, তুমি বিয়া খান করলায়। দূর, দূর, দূর। হুনো না, ওটা কুনু মাতর লগর মাত অইলো নি। নাতি বউ এখন বুলে আমি বুলে গেছি। জায়েজ আছে, নাতি বউ জায়েজ আছে। দূর, দূর। হুনো মা। বাইঙ্গন, কুটিলা বান দিয়া দুম বাইরে আনি দিমু। ইতা ফুতুল খেলা আরম্ভ করছো নি আমার বাড়িত আইয়া? ওই, ওই। হ্যাঁ? ঠাকু ভাই, তুমি তো রাজি অই যাও না, আমার বান্ধি লিব। একজনে নেওয়াও লাগবো। ঠাকু ভাই না বাইঙ্গন, যাইতে দিতাম না। এবলা তুমরা যুদি সারায় কও, তে আর কিতা করমু? নাতিয়ে নেওয়া একটা, আর আমি নেওয়া একটা নি। আল্লায় যেবা করে। অইলে, মাশাআল্লাহ। আরেকখান মাত নু। জি, কথা। আমি দেখ বুড়া বেটা, কাম কাজও এখন আর কুনুবা করতাম উঠতাম পারিয়া না, আছি নাতিন অসার মাঝে। নিজে যেন আটটি মুতুরা ঠেলা ধাক্কা মার। ও, কিতা কথা কও, এখন তোমার বিপদো ফালাই গেলাম নি আমি। আছি ইনশাল্লাহ। তে আর কিতা করবায়, ও, বিয়া পড়াইলাম না কিতা? ও, কিতা কথা কও, এটা এক বিয়া ছয় সাতবার অয়, একবার বলে ছয় সাত গুলো দেওয়া যায় এটা। এই তুই ইতা কিতা কস বে? ও, এটা কই অই গেছে, এটা বিয়া অই গেছে, একবার হল বলছে তো, নাতি তোমার রক্ত না নি, এটা রক্ত, রক্ত বাড়ি মারি, এটা ফিউজের একটা ব্যাপার আছে, এটা অটোমেটিক লাগি গেছে, প্লাসে মাইনাসে তো অই গেছে, তো অই গেছে, নিতে পারে এখন নেও। নিজর নিতাম কি? ও, লিয়া যাও, লিয়া যাও, নিজর সামান নিজে লিয়া যাও। বউ চা ওয়া খাইয়া যাইবা। আর চা খাইবা দরকার নাই, পুলিশ আইবো, বুড়া বেটা বাদে সারা বাদে। উঠো, শেষ। যাও, আমার গরিবরে উদ্ধার করছো। আইও, আল্লায় যেবা করইন, আল্লায় কবুল করি লিছইন। ও আব্বা, তুমার কিতা মাথা খারাপ অই গেছে নি? ই বুড়া বেটার লগে যাইতাম কি? বিয়া দিলা একজনর লগে, আর অখন যাইতাম নি আরেকজনর লগে? আমি কিতা তুমার গলার বুঝা অই গেছি নি? না রে মাই, তুমার মা মরার বাদে আব্বায় বউত কষ্ট করিয়া তুমারে ছোট থাকি বড় করছি, আর আইজ এক দুঃসময়ে গিয়া ও বয়স্ক বেটার লগেও তুমার যাওয়া লাগবো। কিতা করমু রে মাই, আমরা গরিব মানুষ। যাও আল্লার হাওলা। আর এখন যদি রে মাই, তুমারে আমি আজকুর দিনো ই বেটার লগে দেই না, তে দেশর যে মানষে জানছইন, আমার আর মান সম্মান রইতো নায়, আর তুমারও জীবনে কলঙ্কর দাগ আর মুছিয়া যাইতো নায়। যার কারণে রে মাই, আব্বার কথা হুনিলাও, আর যাওগি বুড়া বেটার লগেউ। সব তুমার কপাল, সব তুমার কপাল। উঠো, আও, চিন্তা করবা। টাকু ভাই, আমারে বাঁচাইছো টাকু ভাই। বড় ভাই আমারে বেশি না করলে বেটা লাগবো। উঠো রে মাই, উঠো। যেলা তুমার বালা মনে অয় আর কি, তুমার সুখে আমার সুখ। টাকু ভাই। ওই যে বাবা, আগে আল্লাহ করে তুমি। ওই, আমার বাড়ি কোথায়? দোয়া করিও। আল্লাহ দোয়া। যাও মাই, যাও। এই, আসসালামু আলাইকুম। যাও। ওয়ালাইকুম। বাঙ্গই না। টাকু ভাই আমারে কত বড় বিপদ বাঁচাইছো, জানো?